އަޅުގަނޑު ދަންނަވާލާނަން. 10 ގަޑި 3 މިނެޓުގަ އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީ، އެހެން ނަމަވެސް، 10 ޖަހާއިރު އެންޓަޕްރައިޒަސް ކޮމިޓީ، ހަމަ އެގަޑީގަ އެ ކޮމިޓީގެ ސަބް ކޮމިޓީ، ގުޅުންތަކުގެ ކޮމިޓީ، 11 ގަޑި 3 މިނެޓުގަ ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސް ކޮމިޓީގެ ސަބް ކޮމިޓީ 2، 11 ގަޑި 3 މިނެޓުގަ ޖުޑިޝަރީ ކޮމިޓީ، 11 ގަޑި 3 މިނެޓުގަ މާލިއްޔަތު ކޮމިޓީ، 11 ގަޑި 3 މިނެޓުގަ އިޖްތިމާޢީ ކޮމިޓީ، 11 ގަޑި 3 މިނެޓުގަ އިޤްތިޞާދީ ކޮމިޓީ، އަދި 11 ގަޑި 3 މިނެޓުގަ ޕެންޝަން ކޮމިޓީ. މިދެންނެވި ކޮމިޓީތަކުގެ މަސައްކަތް މިއަދު ހަމަ 10 ގަޑި 30 އެހާކަން ހާއިރުން ފެށިގެން ކުރިއަށް ދާނެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. 7.1، ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓުން ނިންމާ ހިސާބަށް ގޮސްފައިވާ ކަންކަމަށް ވޯޓަށް އެހުން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލުމަށް ދަންނަވަން. މިއަދުގެ މިހާތަނަށް ކުރެވުނު މަސައްކަތުން ޖުމްލަ 12 ވޯޓަކަށް ދަންނަވާލަން އެބައި. އެހެންވީމަ، އަޅުގަނޑު މިހާރު ވޯޓަށް ދަންނަވާލާނަން. ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި މެދުދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، ލާމަރުކަޒީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 74. ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 72. ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 72. ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 116 ވަނަ މާއްދާގެ ހާއިން، ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ އިޚްތިޔާރުގެ ދަށުން 17 ނޮވެމްބަރު 2023ގަ އުފައްދަވާފައިވާ ވުޒާރާތަކުގެ ތެރެއިން، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓާ، މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީއާ، މިނިސްޓްރީ އޮފް ހެލްތުގެ މަސައްކަތުގެ ދާއިރާއަށް ގެންނެވި ބަދަލުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 74، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 65، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 65، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން، 17 ނޮވެމްބަރު 2023ގަ އުފައްދަވާފައިވާ ވުޒާރާތަކުގެ ތެރެއިން، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓާ، މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އާ، މިނިސްޓްރީ އޮފް ހެލްތްގެ މަސައްކަތުގެ ދާއިރާއަށް ގެންނެވި ބަދަލުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، އިނގިރޭސިވިލާތަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރު ހާ އޯކިޑް އަލްފާޟިލާ އިރްތިޝާމް އާދަމް، އިންޓަރނޭޝަނަލް މެރިޓައިމް އޯގަނައިޒޭޝަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައިވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް ހަމަޖެއްސުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 75، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 73، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 73، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން، އިންޓަރނޭޝަނަލް މެރިޓައިމް އޯގަނައިޒޭޝަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައިވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް ހާ އޯކިޑް އަލްފާޟިލާ އިރްތިޝާމް އާދަމް ހަމަޖެއްސުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، އެކުވެރި ޢަރަބި އިމާރާތަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު، މީމް ކޮތަންމާގޭ އަލްފާޟިލް މުޙައްމަދު ޙުސައިން ޝަރީފް، އިންޓަރނޭޝަނަލް ރިނިއުވަބަލް އެނަރޖީ އެޖެންސީއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް ހަމަޖެއްސުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 75، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 75، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 73، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 73، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން، އިންޓަރނޭޝަނަލް ރިނިއުވަބަލް އެނާޖީ އެޖެންސީއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް މީމް ކޮތަންމާގޭ އަލްފާޟިލް މުޙައްމަދު ޙުސައިން ޝަރީފް ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ޖެނީވާގަ ހުންނަ އެކުވެރި ދައުލަތްތަކުގެ މަރުކަޒުތަކަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ދާއިމީ މަންދޫބު، މީމް ވިލާދޮށުގޭ ޑޮކްޓަރ ސަލްމާ ރަޝީދު، ވޯލްޑް ޓްރޭޑް އޯގަނައިޒޭޝަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 75، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 72، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 72، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން، ވޯލްޑް ޓްރޭޑް އޯގަނައިޒޭޝަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް މީމް ވިލާދޮށުގޭ ޑޮކްޓަރ ސަލްމާ ރަޝީދު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، އަލް މަމްލަކަތުލް ޢަރަބިއްޔަތުއް ސަޢޫދިއްޔާ ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރު، މީމް ވެސްޓްސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު، އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުން އަދަދު 93. ހާޒިރުވެ ތިބި މެމްބަރުން އަދަދު 75. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 74. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުން އަދަދު 74. ފާސްވުމަށް ބޭނުންވާ އަދަދު 38. އެހެންކަމުން، އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ދާއިމީ މަންދޫބުގެ މަގާމަށް މީމް ވެސްޓް ސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، ޔުނައިޓެޑް ސްޓޭޓްސް އޮފް އެމެރިކާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު، މީމް އަލިފް އަތަމާވިލާ އަލްފާޟިލް ޢަބްދުލްޣަފޫރު މުޙައްމަދު ކެނެޑާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުން އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުން އަދަދު 74، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުން އަދަދު 71، ފާސްވުމަށް ބޭނުންވާ އަދަދު 36. އެހެންކަމުން ކެނެޑާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް މީމް އަލިފް އަތަމާވިލާ އަލްފާޟިލް ޢަބްދުލްޣަފޫރު މުޙައްމަދު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، އަލްމަމްލަކަތުލް ޢަރަބިއްޔަތުއް ސަޢޫދިއްޔާ ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މީމް ވެސްޓް ސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު، ދަ އަރަބް ރިޕަބްލިކް އޮފް އިޖިޕްޓަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުން އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުން އަދަދު 74، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުން އަދަދު 71، ފާސްވުމަށް ބޭނުންވާ އަދަދު 36. އެހެންކަމުން، ދަ އަރަބް ރިޕަބްލިކް އޮފް އިޖިޕްޓަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް މީމް ވެސްޓް ސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުން މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، އަލްމަމްލަކަތުލް ޢަރަބިއްޔަތުއް ސަޢޫދިއްޔާ ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފާ ހުންނަވާ ސަފީރު މީމް ވެސްޓޭޖް އަލްފާޟިލް އަޙްމަދު ސަރީރު، ސްޓޭޓް އޮފް ކުވައިތަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފާ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 74. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 73، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 73، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން، ސްޓޭޓް އޮފް ކުވައިތަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް މީމް ވެސްޓޭޖް އަލްފާޟިލް އަޙްމަދު ސަރީރު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ، 115 ވަނަ މާއްދާގެ ދާލްގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ޕީޕަލްސް ރިޕަބްލިކް އޮފް ބަންގްލަދޭޝަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ސީނު ހުޅުދޫ އަސަރީގެ އަލްފާޟިލާ ޝިއުނީން ރަޝީދު، ކިންގްޑަމް އޮފް ބޫޓާނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 74، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 72، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 72، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން، ކިންގްޑަމް އޮފް ބޫޓާނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ސީނު ހުޅުދޫ އަސަރީގެ އަލްފާޟިލާ ޝިއުނީން ރަޝީދު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލްގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ޖެނީވާގަ ހުންނަ އެކުވެރި ދައުލަތްތަކުގެ މަރުކަޒުތަކަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ދާއިމީ މަންދޫބު މީމް ވިލާދަށުގެ ޑޮކްޓަރ ޝަލްމާ ރަޝީދު، ސުވިސް ކޮންފެޑެރޭޝަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސެވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 75، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 74، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 74، ފާސްވުމަށް ބޭނުންވާ އަދަދު 38. އެހެންކަމުން ސުވިސް ކޮންފެޑެރޭޝަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް މީމް ވިލާދޮށުގޭ ޑޮކްޓަރ ސަލްމާ ރަޝީދު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މި ދަންނަވާލަނީ މިއަދުގެ 12 ވަނަ ވޯޓު، އެންމެ ފަހު ވޯޓަށް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ފާފުގެ 1 ވަނަ ނަންބަރާ، 93 ވަނަ މާއްދާގެ ހާގައި ވާ ގޮތުގެ މަތިން ބާން ކޮންވެންޝަން ފޯ ދަ ޕްރޮޓެކްޝަން އޮފް ލިޓަރަރީ އެންޑް އާޓިސްޓިކް ވޯކްސްގައި ދިވެހިރާއްޖެއިން ބައިވެރިވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 74، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 72، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 72، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން، ބާން ކޮންވެންޝަން ފޯ ދަ ޕްރޮޓެކްޝަން އޮފް ލިޓަރަރީ އެންޑް އާޓިސްޓިކް ވޯކްސްގައި ދިވެހިރާއްޖެއިން ބައިވެރިވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. އަދި މިއަދުގެ މި ޖަލްސާ ނިމުމާ އެކީގަ އަޅުގަނޑު ކުރިން ދަންނަވާލި ގޮތަށް އެކި ވަގުތުތަކުގަ 10 ކޮމިޓީއެއްގެ މަސައްކަތް ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 19 ފެބްރުއަރީ 2025 ވާ ބުދަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.